अंदर टैंक है हाय फ्रेंड्स मिचांग तुफान एफेक्ट वల్ల తిరుపతిలో పలు ప్రాంతాలు నీట మునిగాయి. నార్మల్గా రెగ్యులర్గా వెళ్ళే రోడ్లు కూడా అదేదో నదిలాగా ప్రవహిస్తోంది. రోడ్లన్నీ జలమయమైపోయాయి. ఇంకొకటి ఏమంటే కపిలతీర్థంలోని జలపాతం కూడా ఉగ్రరూపం దాల్చి భీకరంగా కనిపిస్తోంది. జలపాతం నుంచి వచ్చే సౌండ్స్ చూసారంటే చాలా భీకరంగా ఉంటుంది. అంత వాటర్ ఫ్లో వస్తుంది. చూసారంటే ఇంకా తెలుస్తుంది. ఎవరిని అక్కడికి అలో కూడా చేయడం లేదు. అక్కడికి వెళ్ళాలంటే కూడా భయం వేస్తుంది. మీరు కూడా వినండి ఎంత సౌండ్ వస్తూ ఉంటే కపిలతీర్థం జలపాతం నుంచి డైరెక్ట్గా వినండి. మీరు కూడా మీకు కూడా తెలుస్తుంది. हर्षल हर्षल येऊ नका हर्षल येऊ नका చూసారు కదా ఫ్రెండ్స్, ఎలా ఉందో కపిలతీర్థం వాటర్ ఫాల్స్. అంత భీకరంగా ఉంది. సో వాటర్ అవుట్ఫ్లో కూడా చూడండి ఎంత స్పీడ్గా వెళ్తుందో. సో వీడియో నచ్చుంటే లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి. థ్యాంక్ యూ, బాయ్.